172ក្នុងសង្កាត់អាផ្សារថ្មីទី3ខណ្ឌដូនពេញរាជធានីភ្នំពេញបាទប្រិមត្តជនគឺកងកម្លាំងរាជអាវុធហត្ថបាទនៃរាជធានីភ្នំពេញសហការជាមួយនឹងកម្លាំងកងរាជអាវុធហត្ថខណ្ឌអាដូនពេញហើយបានធ្វើការចុះហលំពាត់ហាងមួយកន្លែងដែលសង្ស័យថាបើកបំរើនៅឯផ្លូវភេទបាទយើងឃើញថាមានការខាត់ខ្លួនមនុស្សហើយជាច្រើនអ្នកយើងអត់តន់ដឹងថាតើមានខាត់ខ្លួនជនជាតិបរទេសថាអ្វីខ្លះនោះទេប្រិមត្តជនយើងបាទឥឡូវនេះគឺយើងឃើញថានៅចំណុចនឹងទីតាំងបាទកន្លែងហាងខាងលើគឺកំពុងតែបង្កមានការភ្ញាក់ផ្អើលយ៉ាងខ្លាំងតែម្ដងដល់ប្រិមត្តបានឃើញហើយឥឡូវនេះគឺកំពុងតែរៀបបញ្ជូនខ្លួនអ្នកដែលពាក់ព័ន្ធបាទទាំងប៉ុន្មាននៅក្នុងហាងហ្នឹងឡើងទៅលើរថយន្តរបស់បាទកងរាជវត្តហាត់រាជធានីភ្នំពេញផ្ទាល់តែម្ដងបាទហើយយ៉ាងណាមិញនេះគ្រាន់តែជាព័ត៌មានបឋមមួយដើម្បីឲ្យធ្វើការផ្សព្វផ្សាយជូនទៅកាន់អ្នកប្រិមត្តទស្សនិកជនសូមឲ្យបងប្អូនយើងអាចធ្វើការឲ្យជួយ share ចែករំលែកជាព័ត៌មានផងយើងនឹងធ្វើការលំអិតនឹងបញ្ជាក់ព័ត៌មានមួយនេះឲ្យកាន់តែច្បាស់ថាតើខាងកងកម្លាំងរាជវត្តហាត់ធ្វើការចូលរួមពាត់និងធ្វើការខត់ខ្លួនមនុស្សពាក់ព័ន្ធនៅក្នុងករណីអ្វីខ្លះហើយចំពោះហាងភោជនីយដ្ឋានមួយកន្លែងខាងលើដែលស្ថិតនៅតាមមណ្ដោយផ្លូវ172នេះផ្ទាល់តែម្ដងបាទលោកនេះខាងកម្លាំងរាជវត្តហាត់លោកកំពុងតែត្រៀមនៅក្នុងការឲ្យបញ្ជូនខ្លួនមនុស្សឡើងទៅលើរយន្តក្រុងរបស់កងរាជវត្តហាត់ផ្ទាល់តែម្ដងដឹកនាំបញ្ជាផ្ទាល់ដោយឯកឧត្តមបាទគឺឯកឧត្តមរតស្រៀងតែម្ដងប្រិមត្តទូតយសិកជនយើងបាទដែលអាចបានធ្វើការណែចង្អុលបង្ហាញប្រិមត្តទូតយសិកជនយើងបាទដឹកនាំដោយឯកឧត្តមរតស្រៀងដែលប្រិមត្តបានឃើញនៅខាងក្នុងគឺខាងកម្លាំងរាជវត្តហាត់របស់យើងលោកកំពុងតែត្រៀមនៅក្នុងការបញ្ជូនមនុស្សឡើងមកលើរថយន្តក្រុងរបស់កងរាជវត្តហាត់ដែលមានចំនួន1គ្រឿងបាទ2គ្រឿងប្រិមត្តទូតយសិកជនយើងបាទបាទឥឡូវនេះគឺទីប្រឹមបានឃើញបាទគឺកំពុងតែបង្កមានការចាប់អល់នៅចំណុចនឹងទីតាំងហាងខាងលើនេះបាទហើយហាងខាងលើនេះគឺយើងឃើញថាគឺគាត់អត់ដាក់អសរជាភាសាចិននៅខាងលើនេះមានអសរខ្មែរដែរប៉ុន្តែដូចជាបាំងទៅលើកណាត់បាត់ឲ្យប្រិមត្តជនយើងបាទហើយយើងអត់ដឹងខ្ញុំអត់ចេះភាសាចិនទេបាទអញ្ចឹងគឺមានការនៅខាងលើនេះគឺមានអសរខ្មែរប៉ុន្តែអសរខ្មែរត្រូវដាក់បាំងឯងបាទបាំងកណាត់បាត់ឲ្យបាទគឺនៅតែអសរនៅខាងក្រោមគឺជាអសរចិនបងប្អូនយើងចេះភាសាចិនទេបាទតើហាងខាងលើនេះមានឈ្មោះអ្វីដែរបាទខ្ញុំអត់ដឹងថាមានឈ្មោះអីទេបាទប៉ុន្តែដល់យើងសង្ស័យជំហានដំបូងដែលយើងទទួលបានព័ត៌មានបឋមថាគឺសង្ស័យបើកបម្រើការនៅសេវាកម្មផ្លូវភេទបាទបើតាមប្រភពព័ត៌មានពីទីតាំងកន្លែងគាត់ហេតុតតពីបងប្អូនប្រជាប្រដ្ឋបានប្រាប់ថាគឺហាងខាងលើនេះមានការចេញចូលទាំងយប់ទាំងថ្ងៃតែម្ដងបាទភាគច្រើនគឺជនជាតិណាចិនបើតាមការបញ្ជាក់ពីបងប្អូនប្រជាពលរដ្ឋដែលគាត់ឃើញបាទបាទយើងអត់ដឹងថាតើមានការបើកបំរើសេវាកម្មអ្វីខ្លះនោះទេបាទមានពាក់ព័ន្ធនឹងករណីអ្វីខ្លះនោះទេបណ្ដាយើងឃើញថាខាងកម្លាំងរាជវត្តហាត់ដែលលោកដែលពេលទៅជោគចោះមកសិតតែសិក្សាស្រាវជ្រាវច្បាស់លាស់ណាស់ទើបតែធ្វើការខត់ខ្លួនបាទនឹងឲ្យធ្វើការសួរនាំបាទដើម្បីបន្តនីតិវិធីឲ្យបន្តបន្ថែមទៀតបាទយើងរងចាំលបាយការណ៍ខាងកម្លាំងកងរាជវត្តហាត់យើងនឹងធ្វើការបញ្ជាក់ជូនបងប្អូនយើងបន្ថែមទៀតជុំវិញពាក់ព័ន្ធនៅក្នុងករណីដែលចោះបង្ក្រាបនៅទីតាំងខោទនីឋានមួយកន្លែងបាទខាងលើនេះថាតើការចូលបង្ក្រាបនេះគឺពាក់ព័ន្ធនៅក្នុងករណីអ្វីខ្លះបាទអញ្ចឹងគឺយើងទទួលបានព័ត៌មានបឋមជំហានដំបូងបាទគឺថាមានការពាក់ព័ន្ធនឹងការបើកសេវាកម្មផ្លូវភេទប្រិមត្តទូរទស្សនិកជនបាទលើដូចប្រិមត្តបានឃើញនៅចំណុចនឹងទីតាំងខាងលើហើយគឺសូមបញ្ជាក់ជូនបងប្អូនយើងថាចំណុចនឹងទីតាំងខាងលើនេះគឺស្ថិតនៅតាមបណ្ដោយផ្លូវ100បាទអាយ72ក្នុងសង្កាត់ផ្សារថ្មីទី3ខណ្ឌដូនពេញរាជធានីភ្នំពេញផ្ទាល់តែម្ដងដោយហើយយើងឃើញនៅចំណុចទីតាំងខាងលើហើយរថយន្តក្រុងគឺកំពុងតែត្រៀមនៅក្នុងការដឹកមនុស្សឲ្យចេញយកទៅកងរាជវត្តហាត់ក្រុងរាជធានីភ្នំពេញផ្ទាល់តែម្ដងហើយដើម្បីបន្តនីតិវិធីទៅតាមផ្លូវច្បាប់ប្រិមត្តជនជនយើងបាទឥឡូវនេះគឺយើងឃើញបាទគឺឲ្យសូមឲ្យបងប្អូនយើងអាចធ្វើការជួយសៀចាយកម្លាជាព័ត៌មានបន្ថែមផងដែរហើយយើងជុំនឹងធ្វើការអបស្បាយព័ត៌មានមួយនេះជូនបងប្អូនយើងឲ្យកាន់តែច្បាស់តើថាខខត់ខ្លួននេះគឺពាក់ព័ន្ធនឹងករណីអ្វីឲ្យពិតប្រាកដនោះបាទមានការពាក់ព័ន្ធនឹងរឿងអ្វីខ្លះប្រិមត្តទស្សនជនយើងបាទអញ្ចឹងគឺខាងកម្លាំងរាជវត្តហាត់គឺយើងទូបានពលមេបឋមពីបងប្អូនប្រជាប្រដ្ឋថាតាំងពីម៉ោង9មកបាទតែបានតែធ្វើការចុះរំប៉ាត់នៅទីតាំងខាងលើនេះបាទហើយយើងឃើញថាមុននឹងមិញឃើញថាខងកងកម្លាំងរាជវត្តហាត់គឺមានការពាក់អាវក្រោះមានពាក់អីចូលទៅខាងក្នុងផងដែរហើយដើម្បីអាចធ្វើការខត់ខ្លួនព្រោះឲ្យខ្លាចជនសង្ស័យគឺមានអាវុធបាទតដៃតអីបាទអញ្ចឹងគឺលោកពាក់អាវក្រោះអាវអីហ្នឹងគឺដើម្បីការពារខ្លួនរបស់លោក
บ่าดูประเมินบานเคยส่งไปบอมป์โอนเยอะไงทุกการช่วยเซจายกับเลเชโปเหมือนมวยลีฟังได้บ่ายังไงทุกการลมอัดชุนบอมป์โอนเยอะกันแต่ชิบะบ่าบอมป์โอนเยอะก็ตามดานตุสนะคือก็ตายแต่จังดังโปเหมือนกันแต่ชิบะบ่าปัจจัยเยอะเหมือนไอแต่สอบสายตัวอยู่เลยชิบะล็อกไปที่เดี๋ยวซาแต่ลมวงบ่าปัจจุบันก้าบ่ากองเดียวบทฮัตในโลกของปงไตทุกการตัวตามจุ่มเลี้ยงบ่าโลกบ่าโลกของปงเด็ดทุกการตามเฉียงบทยกยองรองจำระบายก้าพี่กำลังกองเดียวบทฮัตแต่มกุ้งยังนั่งทุกการลมอัดชุนนกนงเพชบอกที่พิญูดับไปไอ้บอมปอนยังชิดกันแต่ฉบับทางเต๋อการในครั้งเลิศนี่คือคอดคลุ้นเปียปอนนกนงกะดันในวัยคลาบ่าเมียนกาบะในสิบาคำข้อฉบับวัยคลาบริมตุแต่สิ่งเจริญบันในเชียนตลอดกองเดบุตรฮัตบานทุกการจ่อหอยลมปอนบ่าทางกำลังกองเดบุตรฮัตในริจนีพนมปิงบ่าบานทุกการสักการจมูกกำลังกองเดบุตรฮัตคันโดนปิงบันไอ้จงมาบังกราบในตีตังไอ้ครั้งเลยนี่บ่าดูโพชินีทานมุกไลน์ได้เมื่อพลายอย่าเฮาเชียร์เพียซาจันบ่าเดี๋ยวยังมันยังตอนดังทันเต๋อไอ้เมียนชมวยเปิดประกอบเตะหัวไอ้ยังคือทางก็ดับละอย่าเฮาเชียร์เพียซาจันปัจจัยเขาโน้ครั้งเลยนี่คือซอกขมายเมียนได้ปัจจัยคือไอ้บางบางนวลบาดได้เป็นประตูจุนจังบ่าบางแบงนวลบาดได้บ่าเลยนี่คือยังคือทางกับปงได้บังโก้เมียนกาแบบจับเอออย่างกลางแต่ดองส่งมาบอมป์โอนเยอะไงทุกการช่วยเสียใจกลุ่มเลี้ยงเชื้อโปรเมียนพ้องไงไปติดเชื้อเดือนหนึ่งไงทุกการไปจูนครูนมาอย่างตอนดังท่าเต๋อเมียนไอ้สไลปันมาเนี่ยโปรปันมาเนี่ยก็ยังเหมือนตอนไอ้เป็นเจ้าจูนบอมป์โอนเยอะบานเต๋อเลยนี่มายังรองจำการสัมผัสหนังซาซูปีกำลังกองเรือบทหัดระบายเยอะบ่ากำลังกองเรือบทหัดเออเป็นบัดอะไรนี่บทหัดบานไอ้โจมมาด้านในทางบกแข้งแล้วก็กับพวกไอ้เตรียมนึงไปจูนบกกระลักกระโดดเชียเนี่ยได้โจตั้งขนมแห้งนั่งมองกลางกล้าหนุ่มใบเป็นจูนแต่การเป็นเชี่ยการทันอาวุธฮัตเดชนีพรมเป็นคนใดแต่สมาร์ตการ์ดยังเป็นจูนในซ้อมเบรียบ่าพอตังมือจำนวนท้มเป็นจูนมองขนมรถยนต์ตรงได้ใครเมนูไอ้บ้านเป็นจูนล้างทะเลรถยนต์กรองมือนี่เป็นมันแต่ที่จ้างให้การนี่คือแห้งนี่คือสัตว์ในตามมาดอยพลอยมาดอยจัดสปีสังกัดพรมเป็นทำไมใบสาทไม่ใบเป็นมันบ่าสาทไม่ใบท่านโดนเป่งรีสีมาเป่งบ่าจะล้อมบ่าเราดูเป็นเหมือนบานเคยในจำนวนนั้นเลยมารวยจัดสปีดังเลยคือกบุงไตบังกอเมียนกาพยับเอิร์ธให้พิการตัวการบองโอนชิบราดเดือดรุ่นปูท่านหนึ่งกบุงแต่เมียนกาจอมรูมมาเมอบังไตโดยบองโอนชิบราดบานเจียท้าในจังหวัดกูบานโอนเมียนบัดพร้อมท่าคือหางนี้คือเมียนกาเมียนกาถ้าเชิงโจลบ่าจังยกยังไงแต่มาดองบ่าบางคนเจ็บเพศาจันนะบางคนบางคนเจ็บเพศาจันนะเนี่ยถ้าเมียนาซอจันใบใบตุ้งนั่งเรียนมือตุ้งในจนเยอะบ่าถ้าอย่างบางคนเยอะก่อนในเจ็บเพศาจันส่วนตาช่วยกับมันแถมฟ้องบางคนบางก็ที่อ่านไม่ได้ให้บอกอะไรยังไม่ได้เรียนมือตุ้งจนเยอะยังเจ็บเพศาทำไมหนังเพศาอังกฤษบ่าเสียเพศาจันอย่างโดยในเลเยอร์ที่เรียนมือตุ้งในจนเยอะบ่าผัวได้เห็นจันดีอาซอจันนั่งปลายท้าชุบสัมมดกระโอบโอ้บ้าออกก้นบองอ่ะขมายกรอกเติบขมายกุ้งวงบ้านังก็บองมันไม่ยอมลืมโซบ่าวบ่าวด้วยไอ้จังเมียนบองผอบ้าเคยบองผอขมายกรอกไม่ว่าก็ตามดานเพย์ชมนุ่งหลุดบ้าออกก้นบองบ้างก็บอกแผลไอ้ซอยจันนั่งเกยปลายท้าไอ้ชุบสัมมดกระโอบบ้าโอ้บ้านังไงบองบ้าออกก้นนะบองออกดันถับโปรไฮสตรีดีบ้าเป็นก็ในโจมกับมินบ่าวก้นบองผองบ่าวนังเอาก้นนะบ่าวจังคือบองผองก็กับมินก็บอกผายจูนบ่าวแต่ซาแต่ยังมันเจ็บเวลาจันได้บ่าวก็กับมินท่าซอจันนั่งปลายท้าชุบสมดกระโอบบ่าวชุบสมดกระโอบเป็นประตูกระสิกจนเยื่อบ่าวได้ไอ้สองสายทำเป็นการบอกสิวากรรมเพลเพลบ่าวส่งไปแต่ชมูนั่งก็เวทีจังนะบองมินบ่าวชุบกระมดชุบสมดชุบบ่าวชูสมดกระโอบบ่าเป็นประตูจันทร์จนเยอะบ่าเราในข้างกำลังกองเรือบทฮัตโลกับวงแต่เตรียมในโครงการไปจูนเหมือนนึกเหมือนเราแต่เรารถยนต์กล้องเราบอกอดีตในพรุ่งเป่งกองเรือบทฮัตอดีตในพรุ่งเป่งเป็นประตูจันทร์จนเยอะให้โซมเจ้าชูบอมป์โอนเยอะตีตังขันเลิศสนตามมันโดยเราหมดโดยจัดสปีขนงสังกัดอาสาทำไมที่ใบคันโดนเป่งอดีตในพรุ่งเป่งในต่อแต่มาดองแต่ยนต์ตุบานโปรเมนบัตทอมทางข้างกำลังเรือบทฮัตบานทุกการโชว์บังครับจะลอมป้อนนั่งทัวการคอดมันดูนักน้องหางกันเลอะดำเนินการแปะป้อนโดยการเบิกนึกสวากรรมมาเพลเพศไปสายจ่าไปเสียจ่าเป็นประตูจุนยงอย่างเงี้ยเยอะฮะท่าไปเสียจ่าไปเสียจ่าเป็นประตูจัดสิงจุน
บ้านไฮเลอร์ดูประมาณบ้านเคยยังคือห้องนั้นนี่เลยนี่คือยังเคยได้ผมยังแต่บางกองในการยาบ้าเลยยังเนี่ยพวกการไล่บรรทบต่อเลยใบจูนในการบอมปอนเยอะใบเราโฮตดอลโยกไอ้น้องพลุ่นมันดูใจเมาแต่มาดองบ้านน้องพลุ่นมันดูใจเมายังอัดตอนดังท่าเต้าจุ่มนวลมันดูเหม็นประมาณเนี่ยตรอกประมาณใส่ประมาณก็เยอะการมันต้องตั้งมาลอยได้ตรงประตูกระสีจนเรื่องบ้านการเรียกนามถึงบอลไทยปีก็ได้เปิดเหมือนบ้านเคยเนี่ยซอยจนนั่งบ้านชุกสมุดกระโอบ้าออกก้นบองนะรัดรัดออกก้นออกก้นเชิญบองพองนั่งไงบ้านชุกสมุดกระโอบ้าเมียนบองปนยืนคลางก่อนเจ๊จันเชิญได้นะน้องเพย์บอยยมนี่บองปนกระตอมดานเพย์ยมคือก่อนเจ๊จันจะไอเชิญได้บ้านไอยมจะได้ภาษาอังเล่ย์นั่งภาษาขมายเลยบ้านอย่างดิสนี่อย่างดิคอนบ้านบ้านบ้านขมายยังบ้านขมายบ้านยัยเลยยังขมายไอ้ยังอัดเจ็คขมายที่ก็บ้านไหนเธอเนี่ยสาวผมเองก็ได้เธอบ้านบ้านเจ็คขมายบ้านเชื่อใจยังแต่เธอได้เจ็คเลยสาวอังเล่เบี้ยคือการแต่ละอ้อบ้านที่เจอภาษาจันเบี้ยคือไอ้มองบอมโอนบ้านประเทศจันนนยงคือยังอัดบ้านเรียนภาษาจันบ้านบ้านเรียนภาษาจันเบี้ยลอยนะบ้านเจ็คภาษาจันได้หวยแล้วแต่การเชื่อบ่อยเยอะคือจันเฉินบ้านจันเฉินบ้านไอ้ตัวบุญจันบุญไอ้บ้านบ่าบ่าจะไอ้จะเห็นจันที่บองปนมาจะมือติงจะพูตกคนเห็นจันเห็นไอ้บ่าต้องเท่าพี่กอดที่ไปซาจันนี่คือพี่ซาจันเนี้ยบองปนบ่าเดี๋ยวมีตัวจันจนเยอะบ่าไว้เดี๋ยวซาได้ไปทำชีวะเยอะคือไอ้จันบองบองจันจันก่อนมาเทวินยกเราสกมาเยอะเช้าอันบ่าบ่าเป็นเจ้าที่ซาจันยึดคือเอ็มมองบ่าแล้วนี่คือทางกำลังเดี๋ยวประทัดคือเมนซอมเพรียะยังอดันทาซอมเพรียะแปะปอนนั่งเอาไว้คลาดีบ่าบานไปจูนดาตะเลอรถยนต์ไหนตรงได้ขังเลอนั่งไอ้บ่าบ่าในซ้อมไปเนี้ยคือไปจู้นักตะเลอรถยนต์ตรงได้บ่าบอกกองเรียบบทฮัตบอกสนาดีตีกลุ่มเป่งบ่านั่งไงมันดึงนั่งคือไอ้เธอไปจู้นักตะเลอรถยนต์กล่องเป็นมันตุนดีชนเชิงบ่าดีรถยนต์กล่องอย่างตอนเดินทางจมลุ่นประมาณเนี้ยเปิดประกอบเตะบ่าอาจจะเป็นบางเคยสไตล์กำลังกองเรียบบทฮัตบ่ามันเตะไอ้จมลีนแต่มาดองบ่าจมลีนแบบปอนในกองการเซอร์บังเกตในกองการสายชิลแต่มาดองบ่าก็จะมีคางกำลังบ่ากองเรียบบทฮัตบ่าบ่าเลยนี่คือยังเคยหนาตอนจุนมาดูฮามอลลอยเตะให้นิกรอนไตจีโปดมีนบัตทอมมุ้ยปริมาตุตันจุนเยอะบ่าอับส้มเมนบ่าไอ้คือทัตตาตมาดอยพลอยมวยโรยเจ็ดสปีขนมสังกัดซาทำไมตีใบคันโดนปิ้งรีเทนีนุ่มปิ้งบ่าแปะปอนขนมการันในได้สองสายท้าหางไอ้ขังเลอได้บอกปลายเชียเพียซาไอ้ขมายบ่าวปนโยกับเหมือนไหมยังบ้านนี้ยังอ่านตังกับเหมือนมองปนได้บ่าตั้งทักคอตั้งเถิดได้กระทาชีเพียซาขมายอ่ะซอใบตุงนั่นคือไอชุกสมุดกระโอบบ่าบางคนเนี่ยก็มันมาชุกสมุดกระโอบเมียนกาบเบอร์แปะปอนขนมกะระนี้ไอบมเบอร์สิบากรรมพลูพีไปใส่จ่าบ่าไอยมพายาไอยังไงหางวะบอกเลยชุนเจ็ดชั้นไอบางคนมาบุ้ยด่าซอยชั้นบ่าอันนี้อย่างขนาดซองไซส์นะบ่าอย่างมาเทียนทาบอกชั้นหรือตะไคร้ชั้นหรือมังกรตะไคร้ขมายเลยบ่าอันนี้เป็นแบบบานเคยเนี่ยบ่าไอทอมาด่าซอยชั้นอือพายาไอยังไงชุนเจ็ดชั้นไอยังไงเป็นแบบตุนชุนยังบ่าโอนยัยละอ้อมันจะชีวิตโอ้ตัวของพวกนี้ยัยก็สุดมือบาดออกคนออกคนชาวอันบองเปล่าบ่าหมายกระเอาหมายกุ้งวงบ่านังไอบองตรมตรึนะบ่าแล้วนี่ยังขึ้นนังไอทัวการแอปไซด์บรรทบต้อนเราโฮตดอกำลังฮากองเดบุท่านโลกไปทัวการปิจูนคลุ้นเนี่ยเปียป้อนขนมหางขังเลยนั่งใจมาขังกระเอาดับใบบองปนยังบางเคยเนื้อหมกหมอดบกกอดบ่าเป็นประตูแต่สิจนเยอะไงหรือเป็นบ้านเคยเนี่ยคือกุมภูมิใจบังกอเมนกาพยาบาลเลยจุดในทางขังเลยนี่เราก็ไปโซยามอลเลยนะแต่โซยามอลไม่มีเชิญบ้านจึงคือก่อนกุมภูมิแต่เมนกาจอมรวมเมื่อในทางกราวบ้านไอ้พลอยนี่อย่างดิตูจึงเอียดได้เป็นประตูแต่สิจนเยอะมาเดี๋ยวดิตูจึงเอียดได้มาคือลานโจมาหลังกรงโจมาลานละม่อมมาปิงละม่อมแต่มาดองบ่าจังคือกองกำลังเรียบวัดฮัตนั่นเป็นในจบปฏิบัติการกลายมวยมวยบ่าคือปัดฟราวชิลิวฉบับหลอกนะบ่าบนหนังจอมเมานั่งบ่าเหมือนจะแต่ซองใสไอ้วังโอนบ่าแต่จะบ้าให้บ่าดูบริบาลเคยอย่างไรกับวงแต่เตรียมขนมกาไปชวนครูมาดูบ่าดับใบด่าแต่ละรถยนต์กรงดับใบไปชวนตัวบ่ากองเรียบวัดฮัตในริทันดีพนมเปญเราบางเยอะบ่าไอ้ก็ซ้อมไปเรียบบ่าซ้อมไปเรียบนั่งด่าเลยรถยนต์ไหนถุงได้ใช่บ่าไอ้เนี่ยได้บ่ตันจะลาอังตะเลยรถยนต์ถุงได้ทีสุดเลยนั่นหาด่าเนี่ยโต้บริมาตุนจุนเยอะบ่านี่รถยนต์แบบดังเนี่ยโต้บ่าตอนนั้นก็มันตอนไหนลายจีเนี่ยโต้ไปที่บ่าผู้ไอ้นี่ยังขนาดก็ดึกขนาดพายจีไอ้ดังโยตัวพกาสูน้อมบ่า
à bà tham viết nè đây mình cho pẹp pón cứ nâng lên một mình bà nè cho pẹp pón bà nâng cứ nâng bật to để tay vị trí tổ tam ai phơi cho bạc để mà tụi tần đi chôn dương bà sản phẩm nè đây cho pẹp pón cứ tới đây bật to để thì tổ tam phơi cho bạc bà nè mình cho pẹp pón thế cứ ai nâng bật lên một mình này để mà tụi tần đi chôn dương bà để xa tay nè để nấu không nâng cứ xa tay thật nấu không ca song say bỏ con liều vượt hạt bà thà con và bây giờ bộc lực bộc ấy nó gần sát tại thời gian cao su nó mà bạn và dần chỉ có đằng hướng đằng ấy cho mùi cho pít nó phải cho ai đằng liền một vĩnh nó cứ tam chùm liền vào con ngầm lặng liền một hạt tới bạn nhiều chùm nhận xa của miến mình sát tại thông không là cao sập sai thế rồi mình tự thân chân dương là bây giờ bom bồn dương từ tu ban chỉ po đầm miến chỉ tiếp chỉ po đầm miến bạn và po đầm miến cứ chưa đầm nâng mũi mà chùm bom bồn dương bạn để có tam đan po miến cứ có đằng rương bạn đằng rương cho mùi cho pít giống như nam và nhà mình tam đằng mình tam đan ปอมเหมือนเปรียบใบโดยเชียร์นี่เชียร์ก็เปรียบเหมือนตุนจุนจุนเลี้ยงบาทเปรียบใบโดยเชียร์แก่พวกน้องโด่งยังไงมาแต่ตามดานปอมเหมือนมันได้ตัดดังไอ้ซองมองบาทจังแต่ประเทศนี่ไม่ก็ตัดดังเลยมาบางคนก็ตามดานปอมเหมือนบาทนะบางคนก็ตามดานปอมเหมือนก็ดังชะลาอื่นบาทปีสังคมแจมวยแจปีจังเตอร์บาทจีบสักก่อนเมื่อตามอยากกาไลนั่งก่อนเคยยังก่อนนี่ยังก็นะไหลนี่เจ๊ไหลนู่นจบเจ๊จังเตอร์บาทบ่าเลยบางปอนยังไงโซมไอ้บางปอนยังเตรียมนี่บ่าถ้าจำถ้าตามด่านทุสนาถึงออกคะแนนเพียงมังทัวการ์ไซมิตอปโตโรโฮตอดอลกำลังกองในบทฮัตทัวการ์จุนคล้วนเนี่ยแบบจอบแปะปอนนกน้องโพสนิทานกังเลอได้บางปอนยังก่อนบอกประไรจีภาษาขมายจุนจมไปนั่งท่าเบียดชัวท่าไอชุกสมชุกสมดกระโอบเปรียบเหมือนชุ่งสมดกระโอบเปรียบเหมือนชุนยังบ่าชุ่งชุ่งบ้านไอชุ่งชุ่งสมดกระโอบนั่งไงชอสโอ้งโอชงสมุดกระโอบบ่าสมัยใดแต่ชมพูนั่งโอเวอร์ตื่นจังนั่นนะบาร์กแหละกันนะนะไปสายจานะอันนี้คืออันนี้เกี่ยวกับการสงสัยดิบ่ายังตัวบ้านพรมเหมือนบ่ายังตัวบ้านพรมเหมือนบัดทอมได้บ่าบ้านนั่งไอ้บองบ่าโอ้บ่าเนี่ยเมียนเมียสูบุ้งบ่าก็เหมือนเราเราปีจัดมาเรามาร้อยจัดมุ้ยเออจัดปีบ่าก็เหมือนมาไกลหามุ้ยบ่านั่งไอ้บองปอนมาเถื่อนนั่งไอ้ก็เหมือนมาเถื่อนมองเราเนี่ยบ่าคนบองปอนนะก็ชมุ้ยก็เราจะบาเทียบบ่าก็เราเนี่ยเรามาดมนังด้วยบ่าเนี่ยเรามาดมนังไงบ่าบ่าเลยนี่คือยังเคยทางคางกำลังเดี๋ยวบทฮัทโลบานจูนซอมพี่เด็กเปียป้อนบ่าโจลตะคะตะตะขนมรถยนต์น่ะตุงได้กันเลยบ่าแต่มันเลยนั่นคือจูนลาอังตะเลอรถยนต์กล้องเรียนมาติดกันจนยังจังสมัยบองปอนยังตามด่านทุสนาดอกคะแนนยังเคยตาคางกำลังเดี๋ยวบทฮัทคือเมียนเตียงเนรีนั่งบอร์ดแต่มาดอกบ่าคือสแต่จุ่มเลียนจุ่มเลียนอย่างยังเคยตาคางกำลังกองกำลังเดี๋ยวบทฮัทยังมันท่ากำลังสมาร์ตเกย์กำลังกองเดี๋ยวบทฮัทเลยคือเยอะเรายังเคยตาจุ่มเลียนจุ่มเลียนนะบ่าก็ไม่ทราบการในกำลังกองกำลังเลยก็ได้จุ่มเลี้ยงจุ่มเลี้ยงนะแต่ก่อนสาวชิลบอลลงมือเพลินตามมาเพลินเพลินเต้าเลยบ้างตามเพลินเพลินเต้ามันยูเลยบ้างถ้าจับจนซองไซมีจุ่มเนื้อไม่ไอแปะปอนกะในกิจกรรมไม่เซ็มเซ็งมาเพลินจับบ้านรอยบ้างยังคือจุ่มเลี้ยงจุ่มเลี้ยงกำลังเหมือนเตียนบ้างบาดเจ็บไซเปรมตุเดชิจุนบ่าคนไล่ก็วิอตอนอดังไอ้บอมปอนยังอตอนดังท่าเตอร์เมียนคาเปียปอนนึงบอดละเมอเอาไว้คลาดเลยบรรดายังขนาดตัวบ้านพอเมียนบัดทอมมาจมเฮียนดมบงตีมุ้ยท่าเมียนคาบอกเปียปอนแล้วขนงบมราศิวากรรมปลุกเพศท่าไปเสียจ้าเปรมตุเดชิจุนเยอะบ้านที่ขนาดจีไอจมเฮียนดมบงบ่าตีมุ้ยนั่งบ่าอตอนดังท่าเปอร์เมียนคาเปียปอนแล้วขนงการอะไรเอาไว้ทีแบบตาประมาณกะตอนนี้นึกว่ายังมันตอนไอ้ที่จะชุนบองปนยังบ้านยังโรงจำระบายกะปีกำลังกองเรียบบทหัดในริกในปุ่มเป้ยอยู่ในพการเป็นเจ้านังอัปเดตชุนบองปนเยอะนกนงเพย์บอกยังคือเตปนยูได้ฮาวกะทาทีพียูบ้านสมัยบองปนเยอะไงพการช่วยเสียใจกันเละโอ้ยบองเมนลอยไหนโจล้นโจลมาดองออมเมนติกนะเหมือนเท้าใกล้ๆนี่เรียบมัดบางยมเนี่ยซาปอมเมนเอาแต่ลอยจะสั่งโตมบ้านนี่คือมันจะโจยังจะได้บอมโปน่าไอ้บ้านให้กันไหลเขาจะบัดจีเทียดยังมันไอตัวโจบ้านนี่ยังจะเนี่ยซาปอมเมนนะบ้านเปลี่ยนมาตุเตนในชนยังบ้านก็อุ่นพอกัดยิ่งกัดยิ่งจมอันเลงบ้านทางยมมาตีนี้ปลาซาเราจุดนังอ้อบ้านนังบองบ้านบ้านบองเมีย
นายสุวงบ้านบองพ่อบ้านอกุลบองนังไงบ้านเรานี่อาตอนไปจูนมาให้บองๆมาเห็นดิอยู่ติ๊กบ้านทางที่ม่อง9ม้าบองๆมาชื่อโชจําทางที่ม่องม่อง9ม้าบ้านดําไว้ให้ดําไว้จองអាចសបស្រាយនឹងផ្ដល់ដំណឹងជាព័ត៌មានជូនទៅកាន់បងប្អូនដើម្បីបងប្អូនយើងបានទទួលជ្រាបជាព័ត៌មានបាទពាក់ព័ន្ធនៅក្នុងការចូលបង្ក្រាបទីតាំងហាងអភោសនីឋានខាងលើនេះមកលើលាវលាថ្មនេះម៉ោងចូល 2:10 ហ្នឹង 2:10 ជាងហ្នឹងបាទតាំងម៉ោង9មកចូលទីបាទតាំងពីម៉ោង9មកខ្ញុំគិតមើលម៉ោងចូល4ម៉ោង4ម៉ោង5ម៉ោងបាទបាទសូមឲ្យបងប្អូនយើងអាចជួយแชร์ចែកចម្លែកជប៉ុនមែនហ្នឹងព្រមទទួលកសិកជនបាទហើយណាបាទអត់ទេអត់ទេមែនណាបាទព្រមទទួលជនយើងឲ្យបើសិនជាបងប្អូនយើងគាត់ជួបនៅហេតុការណ៍នៅករណីអ្វីផ្សេងផ្សេងនៅតាមដងផ្លូវមិនថាយប់មិនថាថ្ងៃបងប្អូនយើងអាចទំនាក់ទំនងមកកាន់លេខទូរស័ព្ទរបស់ខ្ញុំផ្ទាល់បានបាទឬមួយក៏អាចឆាតចូលទៅក្នុងเพจបាទអាយដែលលេខទូរស័ព្ទរបស់ខ្ញុំគឺខ្ញុំមានដាក់នៅលើហ្នឹងព្រមទទួលជនយើងពេលដែលខ្ញុំសរសេរខាប់សិនខ្ញុំដាក់នៅលើហ្នឹងឯងគឺ0782492007បាទជឺបងប្អូនទេមក24ម៉ោងលើ24ម៉ោងគឺខ្ញុំលើកទាំងអស់ព្រមទទួលជនយើងបាទខ្លាចតែខ្ញុំណែសម្រាប់លក់អីបាទខ្លាចខ្ញុំគេងលក់អីបាទបាទថ្មនេះហើយបងប្អូនយើងខ្លាចគាត់សម្រាប់ព្រោះថ្ងៃនេះថ្ងៃទឹកសម្រាប់ស្អែកឡើងគាត់ត្រូវធ្វើការបាទអញ្ចឹងគឺបាទមិនសូវមានណាតាមដានទស្សនាប្រមាណទេបាទបិទ live ទៅបងប្អូនគាត់ចូលមើលច្រើនណាព្រមឡើងគាត់បើកមើលគាត់ឃើញបាទនៅលើផ្លូវហ្នឹងមានក្លឹបល្បែងស៊ីសងមួយកន្លែងមានអត្តពលខ្លាំងណាស់មើលទៅព្រោះសម្បីតែសម័យ Covid បន្ទប់ក្រុងក៏មិនបិទដែរអូហ្នឹងបងបាទហ្នឹងហើយជាគេមានខ្សែមិនខ្នងឲ្យធំអីហ៎បងណាបាទខ្ញុំអត់ដឹងទេហ្នឹងបាទនៅណានឹងបងបាទនៅផ្លូវ172ក្នុងសង្កាត់ឯកសារថ្មីទី3ខណ្ឌដូនពេញរាជធានីភ្នំពេញព្រមទទួលជនយើងឥឡូវនេះគឺខាងកម្លាំងរាវុធហាត់លោកកំពុងតែត្រៀមនៅក្នុងការត្រៀមឲ្យបញ្ជូនខ្លួនមនុស្សបាទដែលពាក់ព័ន្ធនៅក្នុងអពលលិខិតខាងលើដែលបកប្រែជាភាសាខ្មែរបាទជាភាសាចិនខ្ញុំអត់ដឹងអានថាម៉េចទេបាទភាសាខ្មែរខ្ញុំអានតាមខមមិនបងប្អូននៅគាត់បកប្រែជូនខ្ញុំដែរទេបាទឈូងសមុទ្រក្រអូបបាទឈូងសមុទ្រក្រអូបព្រមទទួលជនបាទអសរ3ខ្ទង់ណាសឹកអានជាភាសាចិនក៏អានដែរបងប្អូនបាទឈិងជ្រងឈិងឆាងមិនខ្ញុំចេះទេភាសាចិនបាទដូចព្រមបានឃើញណាអសរ3ខ្ទង់ហ្នឹងអសរខ្មែរយើងនៅលើបាទអសរខ្មែរយើងនៅលើមិនគាត់បាត់បាត់ហ្នឹងគាត់បាំងបាត់ហ្នឹងបាំងអសរខ្មែរយើងគាត់បាំងបាត់បាទគាត់ទុកថាអសរចិន3ទុកហ្នឹង3អសរបងថ្ងៃហ្នឹងថ្ងៃសៅតើបងថ្ងៃហ្នឹងថ្ងៃសៅចូលអានេះចូលថ្ងៃអាទិត្យទេណាចូលថ្ងៃអាទិត្យទេបងប្អូនថ្ងៃអាទិត្យចូលថ្ងៃអាទិត្យទេបងប្អូនមកចូលថ្ងៃអាទិត្យទេអូបាទហ្នឹងខ្ញុំច្រឡំបងប្អូនមកច្រឡំថ្ងៃអាជាស្រ័យបាទបាទខ្ញុំច្រឡំហើយបងប្អូនបាទហ្នឹងហើយប៉ុន្តែថ្ងៃនេះចូលថ្ងៃអាទិត្យហ្នឹងហើយតាមជួននឹងជិះចិនថ្ងៃជុំអាទិត្យហ្នឹងរងចាំបន្តិចទៀតបាទខ្ញុំជិះឆ្លៃផងទៅតែជិះចុះលំឡើងថ្ងៃហ្នឹងជុំអាទិត្យហ្នឹងជុំអាទិត្យទេខ្ញុំអញ្ចឹងណែស្អែកបងប្អូនយើងសម្រាកសម្រាកបាទយាយជូនពរបងប្អូនយើងទាំងអស់គ្នាអ្នកដែលគាត់តាមដានរាល់សកម្មភាពពលរដ្ឋនៅក្នុងភេករបស់ខ្ញុំផ្ទាល់ជូនពរបងប្អូនយើងមានសុខភាពល្អទាំងអស់គ្នាជាឆ្ងាយពីជំងឺ Covid-19 ទាំងអស់គ្នាបាទមានសុភមង្គលក្នុងក្រុមគ្រួសាររកស៊ីទទួលទានមានបានហើយគ្រប់គ្រប់គ្នាផងដែរប្រិមិត្តធម្មតាទេតែលុយដល់ហើយចង់បើកអីបើកធ្វើនឹងបងប្អូនបាទហ្នឹងហើយបងប្អូនគាត់យើងគាត់អានខមមិនបាទអូនោះបាទនោះអូបាទ40ដុល្លារឯណានេះនោះដាក់សរ40ដុល្លារនោះគេដាក់ណាមានម៉ាសាមានអីហ្នឹងបាទម្ដងសរ40ដុល្លារខ្ញុំដាក់សារព័ត៌មានរហូតលុយអូបាយវាអត់បានហ្នឹងបងប្អូនអើយបាទនេះណាបាទមានលុយណាទៅចូលចឹងប្រិមិត្តហើយបាទហើយកន្លែងខុសច្បាប់ទៀតយើងទៅចូលចឹងមិនបានយើងជាណែទៅចောက်ឆ្លោះមួយចាំងពីសង្គមបាទប្រិមិត្តទូទាំងជនបាទនៅដូចប្រិមិត្តបានឃើញហើយបាទម្ដងម៉ាសាម្ដងសរសៃសាវិលវិញបងប្អូនមកឃើញដាក់ផ្លាកមិញដឹងថាម៉េចទេបាទហ្នឹង
บ่าแม่นลุยน่ะตมาสาบ่าหัดปราณดาวองนอเตียบติ๊งตุ้ยเอาใบเยอะได้บ้านให้บ่ามี40 50บ่าบ่าเอาวองดาไป3ខ្សាច់ទៅบ้านใบเยอะบ้านมุจตึกบ้านไอ้สุขภาพល្អដល់គ្នាហ្នឹងบ่าอย่าหมั่นมาสาเด้บ่ได้យើងចេះថែសុខភាពគឺវាល្អដល់គ្នាហ្នឹងប្រិមិត្តบ่าប៉ុន្តែភាគច្រើននឹងចូលមកអញ្ចឹងអញ្ចឹងគេចូលមកដើម្បីអីចេះចុះអញ្ចឹងណាបងប្អូននឹងចង់ស្រួលខ្លួនស្រួលអីអញ្ចឹងទៅបាទហ្នឹងធម្មតាទេបាទហ្នឹងវាច្បាប់ធម្មជាតិមុនមកបាទរហូតដល់អត់មកនៅទីសាមួយហើយបាទឥឡូវបាទឥឡូវគឺអត់តាន់បញ្ជូនខ្លួនមនុស្សមកចេញមកហើយបងប្អូនតែខ្ញុំធ្វើការឡាយបន្តបន្តរហូតទៅដល់បញ្ជូនខ្លួនមនុស្សចេញមកតែម្ដងបាទអត់ឲ្យនេះទេបងប្អូនប្រិមត្តទូទាំងជននោះណាមិញនោះណាវិញយើងបាទបងជូនពរបងដូចគ្នាបងបាទអរគុណសេងពិសាលបាទអរគុណច្រើនបាទឯកុំភ្លេចបាទកុំភ្លេច Joel follow នៅក្នុង page របស់ខ្ញុំផ្ទាល់ព្រមទូទាំងជនបាទខ្ញុំតែប៉ុនបាទតែអធិប្បាយផ្ទាល់តែម្ដងបាទហើយធ្វើណែខ្លួនឯងនឹងអស់បាទអត់តាន់មានបុគ្គលិកទេជំហានដំបូងព្រមទូទាំងជនហើយបាទក្រណាស់បាទហើយតែស្រឡាញ់វិស័យសាព័ត៌មានចូលដំបូងហ្នឹងគឺអត់មានប្រាក់ខែអត់មានអីទេរហូតដល់ឥឡូវហ្នឹងគឺមកបើកខ្លួនឯងនេះគឺខ្ចីលុយគេបើកស្ថាប័នទៀតឥឡូវហ្នឹងបាទដើម្បីអីដើម្បីផ្ដល់ព័ត៌មានជូនបងប្អូនយើងដើម្បីសង្គមហើយនឹងក៏ដល់ដើម្បីអនាគតដែលយើងឆ្លងកាងងារដែលយើងឆ្លងដែរប្រិមទុននិជនយើងបាទអរគុណបងប្អូនណាស់បាទដំបូងឡើយគឺមិនដែលគិតថាចង់ចូលផ្សាយសារព័ត៌មានទេប្រិមទុននិជនយើងមកនិយាយលេងមកបងប្អូនយើងទីតើដោយសារតែរឿងយូរដែរបាទអត់ដែលគិតថាឆ្លងទេដោយសារតែយើងចូលយូរយូរទៅយើងឃើញពីសង្គមមានបច្ចុប្បន្ននេះអញ្ចឹងទៅយើងចាប់ផ្ដើមឆ្លាញ់ការងារនឹងប្រោយប្រិមត្តទុតិយជនយើងបាទដកចិត្តលែងរួចបាទក៏ព្យាយាមសម្រេចចិត្តនៅក្នុងការលះបង់ការងារបាទតែមានប្រាក់ខែសមរម្យហ្នឹងគឺមកធ្វើព័ត៌មានសុខចិត្តស៊ីអត់ស៊ីឃ្លាននឹងតែម្ដងបាទប្រិមត្តទុតិយជនបាទព័ត៌មានខ្ញុំគឺផ្សាយបាទឬផ្សាយនេះទេបាទបើមិនជិមានបងប្អូនយើងក៏តំណាក់តំណងចង់ដាក់ sponsor ចូលបាទអ្នកខ្ញុំដែលទទួលដាក់ sponsor ប្រិមត្តប្រិមត្តទានិជនយើងបាទសម្រាប់ sponsor ក្រុមហ៊ុនផ្សេងផ្សេងភេទជ្ជៈផ្សេងផ្សេងបាទដាក់តែភេទជ្ជៈឯងបងប្អូនបានស្រាដាក់ឯងបាទបាទដាក់តែភេទជ្ជៈផ្សេងផ្សេងចំណីហូបចុកផ្សេងផ្សេងមិនសិនជាបងប្អូនយើងចង់តំណាក់តំណងហើយតំណាក់តំណងនៅក្នុងការផ្សព្វផ្សាយអាពលិកម្មបាទខ្ញុំមានដាក់ TikTok បាទ TikTok ខ្ញុំក៏អ្នកចូលមកបងប្អូនក៏គាំទ្រច្រើនដែរទាំងនៅក្នុង TikTok ក្នុង page បាទបងប្អូនបងប្អូនយើងក៏ចង់ដាក់ sponsor បាទដើម្បីឲ្យខ្ញុំបាទមានលុយចាក់សាំងចាក់អីអនបាយកណីខ្លះបាទសូមទំនាក់ទំនងមកកាន់លេខទូរស័ព្ទ0782292007បាទសម្រាប់ដាក់ sponsor បងប្អូនប្រិយមិត្តជនយើងបងប្អូនយើងអាចចូលមើលទៅក្នុង page ខ្ញុំចំនួននៃការតាមដាននៃការទស្សនាបានបាទមានបងប្អូនយើងក៏ចូលមើលច្រើនបាទធម្មតាបងប្អូនក៏ដាក់ sponsor ក៏តែងទៅមើលទៅកាន់ page ដែរថាតើអ្នកតាមដានទស្សនាច្រើនអត់បាទអញ្ចឹងបងប្អូនយើងអាចមើលទៅ page របស់ខ្ញុំផ្ទាល់បាទចូលមើលទៅបាទបងប្អូននឹងឃើញអ្នកតាមដានអ្នកទស្សនាហើយបាទតស៊ូទៅបងប្អូនគ្មានអ្នកណាម្នាក់ជោគជ័យដោយសារអង្គុយស្ងៀមបានហ្នឹងឯងបងបាទអញ្ចឹងឯងបងប្អូនមកយប់ទាំងយប់ទាំងថ្ងៃបងប្អូនអត់សម្រាកអត់អីសោះបាទដោយសារតែការតស៊ូបាទយើងម្នាក់ៗគឺអត់ស្ថិតនៅក្នុងការតស៊ូខិតខំប្រឹងប្រែងគ្មានការជោគជ័យណាកើតឡើងមកដល់ឯងទេបងបាទមានការជោគជ័យណាកើតឡើងមកដល់ឯងទេបាទយើងត្រូវតែតស៊ូបាទកុំដេកចាំសំណាងបាទគូទាយតែនិយាយខ្ញុំថាបងប្អូនជាមនុស្សដែលមានសំណាងបាទខ្ញុំស្អប់ពាក្យហ្នឹងប្រិមត្តជនយើងបាទពាក្យហ្នឹងឯងគឺជាពាក្យដែលធ្វើឲ្យមនុស្សខ្ជិលបាទដេកចាំតំណាងបាទអត់ខំប្រឹងប្រែងផងបាទវាបានអីមានដល់យើងលេខសំណាងដល់យើងខិតខំប្រឹងប្រែងដែរបាទពេលខ្លះដល់យើងខិតខំប្រឹងប្រែងដែរដល់ពេលដែលយើងលើសូរគូទាយថាបងឯងមានមនុស្សដែលមានសំណាងបាទបាទដេកចាំតំណាងទៅមិនធ្វើអីទេបាទគាត់ខ្ញុំមកដល់ពេលនេះបាទខិតខំប្រឹងប្រែងយើងងប់ឯងប្រិមត្តជនយើងបាទនៅតែមិនតាន់ជោគជ័យបណ្ដៃអត់ទេដល់ដំណងមានសង្ឃឹមអត់តែមានដង្ហើមនៅតែមានសង្ឃឹមតែអញ្ចឹងបាទបាទឥឡូវគឺបញ្ជូនខ្លួនមនុស្សមកឲ្យប្រិមត្តទស្សនិកជនយើងបាទនោះស្រីស្រីត្រូវបានឲ្យណែក្លុំកសែងហ្នឹងពាក់ម៉ាស់បាទក្លុំកសែងមិនមានកសែងមិនអីគាត់ក្លុំបាទឥឡូវខាងកម្លាំងកងរាជអាវុធហត្ថរបស់យើងលោកកំពុងតែត្រៀមខ្លួននៅក្នុងការបញ្ជូនបាទនិយាយលេងមកបងប្អូនប៉ុណ្ណឹងទៅចោះប្រិមត្តទស្សនិកជនយើងឥឡូវយើងមកកលេចមកមើលជុំវិញពាក់ព័ន្ធនៅក្នុងករណីប្រតិបត្តិការរបស់កម្លាំងកងរាជអាវុធហត្ថរាជធានីភ្នំពេញបានធ្វើការចុះបង្ក្រាបទីតាំង
อาโพสิทานหางมวยกันไล่ดสนใจทำการบกบมราศิวากรรมอาปลอกเพชรเปชาจานเปรมตูจัดสิจนยืงอาตบานในทวการขอดคลุนเมียนมนุษย์ปลอกใส่บ่ายังอาตันดังทับปนมันเนี่ยเอาปิดประกอบนุตีบ่ายังรงจำระบายกาปีกำลังกองเดบุตรฮัตอาตบายืงโลกาทวการเอาโลกทวการตามจมเรียนก่อนสนบ่ายังมันอาจจะทวการสะสู่ก่อนโดยก่อนกบปุ่งแต่กบปุ่งแต่บ่มปิ้งปฏิบัติการการเงินตีบ่ายังรงจำในอารมณ์ผมเป็นการยารุยรอสันเปรียบมาตุจันในจนเยิ้งบ้างท่านได้เปรียบมาบานเคยเนี่ยบ้างการจับสายนี้ยมจับสายเชิญเห็นลำบงโดยกรองไตจิปโปรดเมนบาทอมมุยดับใบจูนการเปรียบมาตุจันในจนเยิ้งบ้างเราหยิบจะหยิบจูนมาให้เปรียบมาตุจันในจนเยิ้งบ้างใส่ใส่นั่นคือนายคลุมกระไซบ้างคลุมกระไซแปะมาแปะไอ้นั่งบ้างเธอแปะมาให้ผัวไอ้ยืนนี่คือยืนนายเธอโจรวมตกสกัดในจมูกโควิดดอกผมบุญนายบ้างเธอไอ้ก่อนแปะมาบ้างบางคนยังคลาสก็กัดมันตอนสมัยเด็กมองนี่เฮ้ยบ้างก็เราเมื่อรวยเชียงเนี่ยได้บ้างเมื่อรวยหาสับเนี่ยเชียงได้เป็นมันตุจันทร์จนเยอะบ้างบางคนคลาสยังต้องกัดเธอการอะไรไทยมองไทยมายังต้องกัดตู้สับหนึ่งมุกยังต้องกัดเจ้าสับกัดเจ้าเมื่อยังต้องบ้างเนี่ยกัดหลังกลัวเมียนนะบ้างแต่หลังกลัวเมียนก็เธอการไปแล้วก็ตัดตู้สับหนึ่งมุกกัดไปแล้วยังต้องกัดเจ้าสับกัดเจ้าเมื่อยังต้องกัดเมื่อยกัดเนี่ยคลาสกัดมันก็มึนเลยมันได้กัดผิดเพี้ยบ้างคลาสกัดก็มึนเลยมันได้กัดอ่าเมื่อก็ดูพี่ให้ก็ยุ่งแต่มาดองบ่าถ้าบองปูนเทียงคลาก็กำมินบ่าจังเตยจังจังยิมเตยอยู่บอลเลยจังเตยบ่าบองปูนเทียงคลาก็จอบใดจังเตยก็บานกำมินบานไอ้ดิก็ขนาดตามดานทุสนาบ่าไปคลายก็กอดเตยคลังไปก็กอดกำมินเลยจังดักมอโปรจิงที่มอบานก็กำมินบองปูนก็มีน้ำไหลนะสำหรับยงกำมินมวยมวยดักโจมาวนั่นก็มีน้ำไหลนะกำมินบองปูนนั่งไอ้คือพวกเอาเมนูแต่เมียนกาไก่ปลายบ่าเป็นการกายปลายต่อมลอบอ่าเกราะเมาชิลล์อ่อบ่าคือกบินบอมบอลคือมีน้ำไหลนะบ่าสมัยพวกยมตอลคือกบินบอมบอลคือชมมือถึงอ่อเราไปเดี๋ยวยมไล่จอไปคือชมบ้านสไลต์ต่อไปได้คือชมมือบ่าคือยมมือถึงอ่อบ่ารอกบินบอมบอลเนี่ยเนี่ยเด็กก็แต่โจเมากบินเราคงไปดูบอกยมคือสไตล์กบินแต่มีน้ำไหลถึงอ่อสมัยพวกยมตอลบ่าตัวจะบอมบอลกบินเราคงการดีคนพยมคือพยมก็ตอบต่ออย่างมวยของบอมบอลได้บ่าคือบอมบอลคือเชียมหาชนบ่ามหาชนเริ่มตุนตันยิ่งชนเยอะแล้วเมาไอ้เริ่มตุนตันยิ่งชนเยอะมาเนี่ยธรรมดาการเดี๋ยวยืมซับไซต์ไตเดี๋ยวไม่คอมเมนต์เราคลายบ้านเนี่ยบ้านเนี่ยบ้านแล้วคลุมบุกบ้านเนี่ยบ้านมีการไตได้อยู่แถวบ้านเลยรถเดินสายบางรถเดินสายลีลองเป็นมันติดตันจนยงบ้างบางเป็นบางเคยอะไรคือโอ้บางติดเนี่ยได้ได้เป็นมันติดตันจนยงบ้างมาลงนะบ้างเราไปชนมาเราตอนเราจะยงตรงอ้อยเป็นมันติดตันจนยงบ้างคือจำนวนมันนึกยังเดินทางประมาณเนี้ยบางจุดตรงบางจุดดอกเนี่ยเชียงเป็นมันติดตันจนยงบ้างอาจจะไปชนคลุนเตอร์กองเรือบทฮัตในสลาดิตริกนุ่มไปดิตริกนุ่มไปนุ่มตอแต่มาดองบ้างใจมอคอยบ้างบ้างนะใจมอคอยบ้างยมยิ่งตรองมันดังท่าอย่างไม่เตะตั้งตายปีโตโจจัดโปมเหรียญมองบองนังไงอ้นนังไงล้อบ้างนะแต่ยังจะตามดานโปมเหรียญบ้างนะไปดังปีสังกุมสอบไงบ้างนักคลาสคือกอดเอาโซมือโปมเหรียญดิไม่คลาสคือกอดเมื่อแต่แกมเลยนะแกมไอ้นั่งป่ะตอนนั้นไอ้สกอยยังไงมาดูเป็นมาบานเคยยังไงเราพอบานไปจูนได้มาไปจูนลองยังตรงไงไอ้โซ่ไปเจ็ดนาทีตั้งขังเลอไปจูนมองปนเยอะบนไปจอบกาไซจูนไปเจ็ดจูนมองปนเยอะเดฮักกาเดปฏิบัติการกำลังกองเรือบทฮัตดิจิตอลปิงฮักกาจมูกกำลังกองเรือบทฮัตคันโดนปิงบานในตัวกาโจรมป๊อตในตีตั้งโพชินิธานมือกันไหลในชุมชนชุมทายชุ่งสมบทกรออุบดาวใหญ่สงสัยเมืองกาเบิร์กสิวากรรมอัพโลเพตเปชาจ่าบานทุกการดอกโฮดซอมผีระมุยจมนุ้นบานังคอดคลุ้นเหมือนนู่บามุยจมนุ้นพองได้ดับใบไปจูนตอดตอกองเรียบบทท่าดีตีกลุ่มไปดับใบบรรทอนในที่ต่างฉบับบางอย่างนั้นไม่ลิกรันตาจิปโอนเหมือนบัตทอมมุ้ยอย่างในทุกการอัปเดตไปเจาะจูนบองปอนเยอะบรรทอนบัตแทนดับใบกระดอยทิศดับใบอับบองปอนเยอะดังโฟเมนมุ้ยการในชีวิตบัตตาเตอร์ห่างขังเลยนี่เมียนเปียป้อนเลยขนมบ้าเขาชอบแบบไปคลาเป็นเหมือนตัวดัดสิจนบ้านเราที่ยังชมกับสมัยทุกการบัดเป็นจอบในการสายอย่าเติมเนื้อรอไปกับพอเขาช่วงตอนนั้นมันก็เบิกสมคันเตะไปโตปีสำนักเป็นเหมือนตัวดัดสิจนตรงใด
ខ្ញុំបាទទេពុនរួមនឹងក្រុមការងារធ្វើសេចក្តីរាយការណ៍ពីចំណុចនិងភោជនីយដ្ឋានខាងលើសូមអរគុណសូមគោរពលា